హే ఫ్యామిలీ, మా చిన్నడికైతే 4th మంత్ కంప్లీట్ అయిపోయింది. ఏ థీమ్ చేద్దామని ఆలోచిస్తుంటే ట్రైన్ థీమ్ అయితే గుర్తొచ్చింది. వెంటనే బుక్ స్టోర్కి వెళ్ళిపోయి దానికి కావాల్సినవన్నీ తెచ్చుకొని ఇలా అన్నీ రెడీ చేసుకొని పెట్టుకున్నాను. ధ్రువ్ జంక్షన్, ప్లాట్ఫామ్ నెంబర్ 4, వీల్స్ ఇలా అన్నీ రెడీ చేసేసుకొని బిల్డింగ్ పైకి అయితే వెళ్ళిపోయినాం. ఇంట్లోనే ఉండే కలర్ బ్లౌజ్ పీసెస్ అన్నీ రెడీగా పెట్టేసుకొని ఒకటి తర్వాత ఒకటి బోగిల్లా అరేంజ్ చేసుకున్నాను. మధ్యలో పేపర్తో పీసెస్ కట్ చేసేసుకొని జాయిన్ చేసుకుంటే ట్రైన్ లాగా వస్తుంది. అండ్ నెక్స్ట్ వీల్స్ అన్నీ అరేంజ్ చేస్తున్నాను ట్రైన్ లాగా కనిపించడానికి. తర్వాత ఇంతకుముందు ప్రిపేర్ చేసుకున్న 1 2 3 4 4 మంత్స్ కదా, 1 2 3 4 నెంబర్స్ అన్నీ అక్కడ పెట్టేశాను. చూడండి ఎంత బాగా కనిపిస్తుంది ట్రైన్ లాగా. అండ్ మా చిన్నోడైతే ఇది చేస్తున్నంతసేపు వాళ్ళ డాడీతో ఆడుకుంటున్నాడు. చూసారు కదా, అన్నీ అరేంజ్ చేస్తున్నాను. అండ్ ఇక్కడ కాటన్ పెడుతున్నాను పొగలాగా రావడానికి. మొత్తం రెడీ అయిపోయింది. అండ్ మా చిన్నోడైతే వచ్చేసిండు. చాలా బాగా సపోర్ట్ చేస్తాడండి ఫొటోస్లో. మంచిగా చూస్తాడు, నవ్వుతాడు, అస్సలు ఏడవడు. డూ సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్. అండ్ మరికి బాబుకి ఒక లైక్.